ya Novomir aji Durga Puja dui din ya Novomir atir Tribenir pura bhir obostha kene ka bhir hoise sao bondhu khopal dekhibo parise kene ka bhir hoise sao ya Novomir atri hoy Durga Puja Tejpur re ya sao mo dekhu abo khasta kori ase apnar re ya sao Sauk guys, sauk kenapa bir sauk? Pura gari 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 gari. Ini tu Tribeni hoy. Ini tu Kolkata, Bazar Kolkata. Sauk ek Tribeni awas kena. Gari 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 gari. Pura line line gari hoy. Dari sampai Prai yaar pura komar suguri loi ke hoi goise line aur gari ekhale ei ghare dis phale Tribeni obostha jam hoye geche gari traffic jam Moi khale riya dikha ra kotibolo gaise Bahut hoye chhe Sauk guys, San Mari rel gerar phale kiman kenuka bhir sauk. Puja lagi sana. Buat diri kau tadi. Ayo,
মজা লাগিছে না পূজা সাবলৈ উলালু আমি নতুন কাপোৰ পিন্ধি চাওক গাইজ এয়া লালমাটি চানমাৰি চাইডৰ গাড়ী যে পূজা পেণ্ডেল হয় কি মজাকৈ সজাইছে লাইট অলপ লাইটিং এদি কি মজা লাগিছে গাইজ দেখিব পাৰিছা জাহাজ ঘাট জাহাজ ঘাটত পুৰা এনেকুৱা ভিৰ সবফালে ভিৰ আৰু পূজা পাতল বোলো দুৰ্গা মা কি জয় জয় মাতা দি পূজা ঘূৰিব লাগে বুলি আমাৰ লগত ঘূৰি আছে ইউটিউবত দিয়া ইনষ্টাগ্ৰামত দিয়া তেতিয়া পইচা পাবা ইউটিউবত দিওঁ ইউটিউবত ইমান যাম হৈ গ'ল পইচা পোৱা নে ডিউটি আমাৰ মাহত 5,000 দি থাকিম ইমান পোৱা 5,000 দিয়ে ৰ'ব তোমাৰ মাহত ঐ ধন এটা শিখর লৈ গলে কা লৈ আহিবি গলে কা লৈ আহ পানী কত খাবি আর আগত বলে তো পানী গাড়ি আছে বনা দিয়ে দাদা আহি পাই গলো মই ঘূৰি ঘূৰি তই দেখিছা কিমান ভিৰ গোটেই টাউনৰ মই দেখুৱাই বুলি কৈছিলোঁ দেখুৱাই ধুনীয়া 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 চালি আহিছে এয়া চব চব গাইজ ভিৰ কেনেকুৱা ভিৰ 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 পূৰা ভিৰ মানুহ আমি আহি পাই গৈছোঁ চৌক বজাৰ দমাছে পেলাবলৈ দেখাই পাইছে কেনেকা ভিৰ দেখিছে কেনেকে চোৱা কৌশলবিলাকে হাত ঘূৰি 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 আছে তুমি হাত ঘূৰি ঘূৰা আমাৰ হাত হাত ধৰা মানুহেই নাই কেনেকৈ ধৰিব জানো আমাৰ নিচিনা মানুহ কোনোবাই ধৰিব এতিয়া কামৰূপীয়া নামঘৰ এতিয়া বৰ্তমান এইফালে বহুত ভিৰ দেখিব পৰা যায় জয় মা দুর্গা সকাম কৈছে বোলা বোলা বাঙালী থিয়েটাৰত সোমাইছোঁ গাইজ আমি
Jai Ma Durga. So guys, saya pada keluar mandi. Nah, fokus kar di video hai waise. Sab YouTuber ghusi jaba dai. Kun chare ja me tyak. Sab pale manu kan. Isale. Ei phale se. Isale. Hai? Isale. Ei phale jaba para kon e jahaz ghar jaba para kon. Jale. Bona. Ha. Ee bola. Please guys, channel to subscribe kori mami duniya duniya swali asu na aro offer ase baru. Kun joni kak posondo hoy? Eta apnalo kotha aro ephila lorao ase baru offer ase iya. Hi. Ar tumi o aha? A tumi o aha tumaru offer ase. Jahaz ghat pai gulu hi. Amar kiman kaija lagila তো আমি ভিতরে যাবলে চেষ্টা করিম তো আপোনালোক ভিডিও দেখাবলে চেষ্টা করিম তো গাইস এনেকা করি আমি মা দুর্গা পায়া আশীর্বাদ লৈ পলাই বিদায় ললো ভিডিওটা আপোনালোকে চাই কেনে পালে জনাব বাই বাই।